여러분, 혹시 이런 경험 없으신가요? 목이 칼칼하고 기침이 멈추지 않을 때, 지끈거리는 편두통에 시달릴 때, 혹은 그저 피곤하고 기운 없을 때 무심코 진통제나 영양제에 손이 가는 경험 말입니다. 하지만 잠깐, 혹시 이 모든 증상을 한 번에 해결해줄, 심지어 우리 몸을 보약처럼 만들어줄 천연 만능 해결사가 있다는 사실을 알고 계셨나요? 값비싼 영양제나 끊임없이 먹어야 하는 약 대신 우리 집 주방에 늘 있는 아주 평범한 재료들로 감기, 염증, 심지어 면역력까지 한 번에 잡을 수 있다면 어떠시겠습니까? 30초 안에 여러분의 건강 상식을 송두리째 바꿀 놀라운 비법이 지금 공개됩니다. 단언컨대 오늘 이 영상을 끝까지 보신다면 여러분의 식탁이 최고의 약국으로 바뀔 것입니다. 기침, 가래는 물론 만성 염증까지 싹 사라지게 할 꿀의 기적. 지금 바로 시작합니다. 이 놀라운 여정에 여러분을 초대합니다. 꿀은 인류가 수천 년 동안 사용해온 가장 오래된 천연 감미료이자 약용식품입니다. 단순히 단맛을 넘어 그 안에는 아미노산, 비타민, 미네랄, 강력한 항산화 물질 등 우리 몸에 이로운 수많은 성분들이 가득 담겨 있습니다. 고대 이집트에서는 꿀을 신성한 음식으로 여겨 파라오의 무덤에 함께 묻었고 상처 치료제나 방부제로 활용하기도 했습니다. 고대 그리스의 의성 히포크라테스는 꿀을 모든 질병에 대한 치료제로 칭하며 만병통치약으로 기록하기도 했죠. 이처럼 꿀은 그 자체로도 훌륭한 식품이지만 특정 음식과 함께 섭취했을 때 그 효능이 상상 이상으로 배가 된다는 사실을 알고 계셨나요? 오늘은 값비싼 영양제 대신 우리 몸을 보약처럼 만들어줄 꿀과 최고의 궁합을 자랑하는 음식 3가지와 그 활용 레시피를 자세히 알려드리겠습니다. 이 특별한 조합들이 여러분의 건강에 어떤 긍정적인 변화를 가져다 줄지 기대하셔도 좋습니다. 첫 번째 보약 궁합, 바로 마늘과 꿀입니다. 마늘은 예로부터 1의 백리, 즉 한 가지 해로움인 냄새를 제외하고 100가지 이로움이 있다고 알려진 슈퍼푸드입니다. 마늘의 핵심 성분인 알리신은 강력한 살균 및 항균 작용을 하며 우리 몸의 면역력을 증진시키고 혈액순환을 원활하게 돕는 등 실로 다양한 효능을 가지고 있습니다. 또한 항암 효과에 대한 연구도 활발하게 진행되고 있을 만큼 그 잠재력이 큰 식품입니다. 하지만 마늘 특유의 강한 매운맛과 아린 맛 때문에 생으로 섭취하기를 꺼리거나 위가 약한 분들은 부담을 느끼는 경우가 많죠. 이때 꿀이 등장합니다. 꿀은 마늘의 강렬한 매운맛을 부드럽게 중화시켜줄 뿐만 아니라 마늘의 유효 성분 흡수를 도와 시너지 효과를 극대화합니다. 특히 꿀에 재운 마늘은 꿀마늘이라 불리며 면역력 강화와 강력한 항균 작용에 탁월한 효능을 발휘합니다. 일부 건강 전문가들은 꿀마늘을 천연 마늘 주사라고 부를 정도로 그 효능을 높이 평가하며 피로회복과 활력 증진에도 큰 도움을 준다고 말합니다. 그렇다면 이처럼 효능이 뛰어난 꿀마늘은 어떻게 만들고 섭취하는 것이 가장 효과적일까요? 레시피는 생각보다 아주 간단하여 누구나 쉽게 따라할 수 있습니다. 먼저 신선한 깐 마늘을 깨끗하게 씻은 후 물기를 완벽하게 제거해야 합니다. 물기가 남아있으면 꿀마늘이 쉽게 변질될 우려가 있으니 2단계에 특히 주의해야 합니다. 그 다음 찜기에 마늘을 넣고 약 10분간 쪄줍니다. 마늘을 찌는 과정은 마늘의 강한 아린 맛을 부드럽게 줄여주고 꿀과의 조화를 더욱 좋게 하여 맛과 효능을 동시에 잡을 수 있게 합니다. 쪄낸 마늘은 한 김 식힌 후 소독된 유리병에 담고 마늘이 잠길 정도로 꿀을 넉넉하게 부어줍니다. 마늘과 꿀의 비율은 일반적으로 1:1 정도가 적당하다고 알려져 있지만 개인의 기호에 따라 꿀의 양을 조절하여 만들 수 있습니다. 이렇게 만들어진 꿀마늘은 서늘한 실온에서 약 35일 숙성시킨 후 냉장 보관하며 하루에 꿀마늘 12알 정도 꾸준히 섭취하면 좋습니다. 꿀마늘은 밥 반찬으로 활용해도 좋고 따뜻한 물에 으깨어 차처럼 마셔도 좋습니다. 특히 환절기 감기 예방이나 면역력 증진이 절실할 때 꿀마늘은 여러분의 든든한 건강 지킴이가 되어줄 것입니다. 꾸준한 섭취를 통해 그 놀라운 효능을 직접 경험해보세요. 두 번째 보약 궁합은 바로 생강과 꿀입니다. 생강은 몸을 따뜻하게 하고 소화를 돕는 대표적인 향신료이자 예로부터 약재로 널리 사용되어 온 식품입니다. 생강 특유의 매운맛을 내는 진저롤과 쇼가올 성분은 강력한 항염증 및 항산화 작용을 하며 혈액순환을 촉진하고
감기 증상 완화에도 탁월한 효능을 발휘합니다. 특히 기침, 가래, 몸살 기운이 느껴질 때 생강은 그 진가를 발휘하여 몸을 빠르게 회복시키는 데 도움을 줍니다. 여기에 꿀이 더해지면 생강의 따뜻한 기운이 더욱 증폭되고 꿀의 천연 진정 작용이 기침과 목의 통증을 효과적으로 완화하는 데 큰 도움을 줍니다. 또한 꿀은 생강의 강한 맛을 부드럽게 감싸주어 섭취를 더욱 용이하게 합니다. 생강과 꿀의 만남은 단순히 맛의 조화를 넘어 우리 몸의 면역력을 끌어올리고 만성 염증을 다스리는 강력한 천연약이 되어줍니다. 겨울철 건강관리에 없어서는 안 될 최고의 조합이라고 할 수 있습니다. 생강꿀청은 추운 겨울철 감기 예방과 면역력 관리에 더할 나위 없이 좋은 선택이며 집에서 직접 만들어 먹으면 더욱 안심할 수 있습니다. 만드는 방법 역시 어렵지 않아 주부들에게도 인기 만점입니다. 먼저 신선한 생강을 깨끗이 씻어 껍질을 벗긴 후 얇게 편으로 썰거나 채로 썰어 준비합니다. 생강의 양은 취향에 따라 조절하지만 보통 꿀과 1:1 비율로 준비하는 것이 일반적입니다. 준비된 생강을 깨끗하게 소독된 유리병에 담고 생강이 충분히 잠기도록 꿀을 가득 부어줍니다. 이때 생강과 꿀이 잘 섞이도록 나무 주걱 등으로 저어주고 혹시 모를 공기방울을 제거해주는 것이 좋습니다. 이렇게 만들어진 생강꿀청은 서늘한 곳에서 약 35일 정도 숙성시킨 후 냉장 보관하며 섭취합니다. 숙성이 완료된 생강꿀청은 따뜻한 물에 2스푼에서 3스푼 정도 타서 차로 마시거나 요리에 설탕 대신 활용하여 은은한 단맛과 향을 더할 수 있습니다. 특히 아침 저녁으로 쌀쌀할 때 생강꿀차 한 잔은 몸을 따뜻하게 하고 기운을 푹 돋아주는 데 큰 도움이 될 것입니다. 감기에 걸렸을 때는 물론 평소에도 꾸준히 섭취하여 건강한 몸을 유지하시고 따뜻하고 활기찬 하루를 보내세요. 세 번째 보약궁합은 바로 배와 꿀입니다. 배는 예로부터 기침, 가래, 천식 등 다양한 호흡기 질환에 효과적인 과일로 널리 알려져 왔습니다. 배에 풍부하게 함유된 루테올린 성분은 기관지염과 천식 증상 완화에 도움을 주며 강력한 소염 작용을 하여 염증을 가라앉히는 데 효과적입니다. 또한 배는 수분 함량이 매우 높아 건조한 목을 촉촉하게 유지해주고 풍부한 섬유질은 장 건강에도 이로워 변비 예방에도 도움을 줍니다. 꿀은 이러한 배의 천연 효능을 더욱 극대화하는 역할을 합니다. 꿀의 항균 및 항염 작용은 배의 소염 작용과 시너지를 내어 기침과 가래를 줄이는 데 탁월한 효과를 발휘합니다. 특히 목감기나 기관지염으로 고생할 때 배와 꿀의 조합은 더할 나위 없이 훌륭한 천연 치료제가 될 수 있으며 목의 통증을 완화하고 답답함을 해소하는 데 큰 도움을 줍니다. 백꿀찜은 어린아이부터 어르신까지 온 가족이 함께 즐길 수 있는 부드럽고 효과적인 천연 감기약 레시피입니다. 만드는 과정도 어렵지 않아 주말에 가족과 함께 만들어보는 것도 좋은 경험이 될 것입니다. 먼저 신선한 배 1개를 깨끗이 씻어 위쪽을 약 2cm 정도 잘라 뚜껑을 만들고 숟가락이나 과일 스푼을 이용해 배 속을 파냅니다. 이때 씨 부분까지 깨끗하게 제거해야 합니다. 파낸 배 속에는 꿀을 3스푼에서 4스푼 정도 넣고 기호에 따라 편으로 썬 대추나 생강 등을 함께 넣어주면 더욱 좋습니다. 꿀을 채운 배에 잘라두었던 뚜껑을 다시 덮고 찜통에 넣어서 배가 완전히 무르도록 약 30분에서 1시간 정도 쪄줍니다. 배의 크기와 익힘 정도에 따라 시간은 조절할 수 있습니다. 배가 투명해지고 부드러워지면 완성입니다. 쪄낸 배는 따뜻할 때 속을 떠서 먹거나 국물처럼 마셔도 좋습니다. 특히 목이 아프고 기침이 심할 때 따뜻한 배꿀찜은 목을 편안하게 해주고 가래를 삭히는 데 큰 도움을 줄 것입니다. 쌀쌀한 계절, 가족의 건강을 위한 필수 상비약처럼 활용해 보시길 강력히 추천합니다. 지금까지 꿀과 함께 먹으면 보약이 되는 음식 3가지, 즉 마늘, 생강, 그리고 배에 대한 효능과 자세한 레시피를 살펴보았습니다. 이 외에도 꿀은 우유와 함께 마시면 불면증 해소와 숙면에 도움을 주고 계피와 함께 섭취하면 관절염 완화 및 혈당 조절에 긍정적인 영향을 줄 수 있습니다. 레몬과 함께하면 풍부한 비타민C와 천연 당분으로 면역력 강화, 감기 예방, 피로회복에 탁월하며 요구르트와 꿀의 조합은 유산균과 프로바이오틱스의 시너지 효과를 내어 장 건강 및 피부 미용에 좋습니다. 또한 인삼을 꿀에 재워 인삼전과로 만들거나
꿀차로 마시면 몸의 기운을 보강하고 원기를 회복하는 데 탁월한 효과를 발휘합니다. 이처럼 꿀은 다양한 음식과 훌륭한 조화를 이루며 우리 몸의 건강을 다방면으로 지켜주는 천연 보약이자 귀한 식품입니다. 다만 꿀은 열에 약한 특성이 있으므로 너무 뜨겁게 가열하기보다는 따뜻한 정도로 섭취하는 것이 꿀의 유효 성분을 최대한 보존하며 효과를 높이는 방법입니다. 하지만 모든 음식에는 궁합이 있듯이 꿀과 상극인 음식도 존재합니다. 이러한 조합은 오히려 건강에 해가 될 수 있으므로 주의해야 합니다. 예를 들어 두부나 두유는 콩의 찬 성질이 꿀의 따뜻한 성질과 상반되어 뱃속에서 냉기와 열기가 충돌할 수 있으며 꿀 속의 유기산이 두유의 단백질과 결합하여 침전물을 생성, 영양 흡수를 방해할 수 있습니다. 양파는 양파의 휘발성 성분인 유화알이 꿀과 함께 섭취 시 몸속에서 가스를 유발하여 폭부해 팽만감과 만성 소화 불량을 일으킬 수 있습니다. 부추 또한 부추의 섬유소가 꿀의 소화 효소와 만나 과도한 소화 작용을 일으켜 폭통이나 설사를 유발할 수 있으니 섭취에 주의하시기 바랍니다. 모든 음식은 개인의 체질과 건강 상태에 따라 다르게 작용할 수 있으므로 특정 질환이 있거나 알레르기가 있는 경우에는 반드시 전문가와 상담 후 섭취하는 것이 가장 안전하고 현명한 방법입니다. 내 몸을 위한 최적의 선택을 위해 늘 신중하게 접근해야 합니다. 여러분, 건강은 건강할 때 지켜야 한다는 말이 있습니다. 오늘 알려드린 꿀을 활용한 보약 레시피들을 통해 값비싼 영양제에 무조건적으로 의존하기보다는 우리 주변의 천연 재료들로 건강을 챙기는 지혜를 발휘해 보시는 건 어떨까요? 꾸준한 섭취로 기침, 가래, 염증은 물론 면역력까지 챙기는 건강한 습관을 만들어 가시길 바랍니다. 자연이 우리에게 준 선물 꿀과 함께 건강하고 활기찬 삶을 누리시길 진심으로 바랍니다. 다음 시간에도 여러분의 건강한 삶을 위한 더욱 유익하고 흥미로운 정보로 찾아뵙겠습니다. 시청해주셔서 감사합니다. 이 영상이 유익하셨다면 구독과 좋아요, 그리고 알림 설정 바랍니다.